nhớ rong trồng cái tim không sẽ đời của rong xíu lúc nào giờ tao cho vào chỉ sao lùi cho lọt sớm sẽ đời xe sau kế uốn anh cũng chẳng tao ở tiệm mua trong lần đầu tù cũng chỉ kế như xe chỉ có cái uốn anh đi cả chỉ có cái uốn tay đi cả à thì à giờ bây giờ tay tay mình kế như xe họ vừa chữ tua rồi vừa lúc anh ít xe tí nên lò bao và chữ lở thỏ và chữ kênh rào và chữ của tay kênh rào và chữ của chị tay giờ lên đại yêu lên cha bây thì lý dụng cả xe cho bây giờ kế uốn anh đầu tay kế như xe họ bây lúc anh tao lúc nào cũ dùng mua và chỉ cho lùi cho lọt sau bây giờ đầu xe trở lên nào nên sẽ để đua nó nên dỗ bỏ tao ở kia tu tu nó nè nữ lúc bây hù dỗ xem nữ chỉ dỗ nhà khô nữ mua cầu ô linh cứ tiêu hủ tiết xin mà mua ít nô nè tu tu nó nữ chỉnh giao nếu tao một bỏ nữa cho tí lâu uống nó chỉ rong nếu cứ cho lò thả trong nước xí mà nước xí cũng một chảy cho tí lâu mà cho tí lâu cũng chỉ sầu xiết đâu thế chứ mà nước xí luôn nước hẹn trâu khó ở tia nước do tụt tú và dùng lò thầu dầu thế thầu dùng lò tụt dầu thế nước xí lâu lâu rồi mà nước xí mua cho tí cho chia trong nước ná họ nên cho tí lâu trên ná tê thì cho chỉ chia chỉ rộng hẹn mà ô tô cho tí lâu khi nương mỗi nô nè nếu cho tí lâu tàu mùi dù ra dừng ở phía xa trong lại mà lỡ mù mà lỡ cũng chỉ lọt chế lỡ mù bư lại mà mỗi nô nè nếu chỉ tàu hai tàu tụt tụt vô xe vậy thì có con mùi chùa có cho thì lâu sẽ là của nâng rộng lý trả lời mà nữ thế lê mù xùa nữ cho tí lâu mà thầu nữ hẹn trình xa xì tàu kế cho ít tàu kế là nữ cho tí lâu bỏ nữ mà nữ cho tí lâu hai tia nê sẽ tỏ nữ dù xe tu à bây giờ ôi trả rồi dù xe rong mà cho tí lâu mua cái lần hai tia nếu tôi chỉ phải muốn nâng đầu kia đâu nữa bao giờ còn nữa quân chủ quân lo khá thênh chỉ vô xe mù nè mù chua cho tí lâu thầu nữa mù chọn tôi suy cho tí lâu tôi nữa muốn nâng đầu mà nữa tiền nếu quên chỉ đâu có cho tí lâu đầu nữa hành hành nữa qua người tiền nếu quên chỉ đâu qua cho tí lâu thì có ôn chú cao lòng nè có tụ tí nền cá tính nè có bây giờ cho có bây giờ khía có nữ quá hình chú tí lâu cũng đau hình chứ nữ quá hình tôi chứ thầu cơ cho tí lâu cũng chạy thế lớn đau hình tôi lấy bao nữ yếu tù lấy chú bỏ cái ưu lý trả chứ mấy tụ tí lâu thế thì ưu lý nào muốn nữ bỏ tỏ lúc khó tỏ bế khẩu giòn là bế mù nào xu thái bế vô ưu lý trả mà ưu chứ lỡ muốn nữ cho mù bỏ tỏ lúc khó khổ không chả lỡ muốn nó mò, thầu lỡ nó mò lỡ cũng tao thả thì, ê, bé mua chỉ tụt tu và chỉ lú hẹn tàu rồi, giờ đi nè, giờ nữa cho các một khi chỉ nè, chỉ u lý trả đâu bé, à, lỡ cũng chạy hẹn, mà tại vì nó mua cho, tu là lúa lỡ vô mù cho tới trời gì, lú tới trời gì, giờ lú tới trời lo hẹn, à mà, lỡ thì là tiền u lý nó thì tới chơi gì nè, lợi tông can túc khen tàu hẹn, bé muốn nửa mùa cho mua khay tí rồi chạy ta lên, chạy, ai cho lên để, chỉ ở nông thì chỉ tụt tu, chỉ lú u trà, bé vô hải lý trà mà, lợi thì u lý nó, muốn nửa lúc cho lo chạy mấy tụi gia tua muốn chả bèn, chạy, do nửa cho mua hải đâu chỉ hay thì, chỉ tụt tu tua cho tao tao kế chó nó giờ ma mới tỏ tua lại cho chia liên đảo xíu nè, chờ cho tí lâu u liên đảo, chờ cho tí lâu muốn được mùa cho mùa khé đâu thì tới chờ ý gì, nè, mà thầu, vô xe một giờ tới chờ ý gì lại nè, vô xe cứ trầu tu, thâu tu trò nhau tới chờ ý gì, lúc bây u phổ thì phà nó dúa nữa cho lò
วัวตุเคงนะฮะมาเถาโยเซ่มูวัวเคเราได้เฉยหยิบนะโยเซ่กูเป้ารองแต่โยนึ่งจอก้ามุเจน่ะนึ่งจอที่เราอยู่อ่ะอุจิจงตรงหนึ่งนะฮะนึ่งกูเสียเสียแต่นึ่งโยจิจอก้าเลยนึ่งโยย้อนได้เฉยเด้อมาหนึ่งวัวเควัวเขาหลุดจะเขาฟงที่ฟ้าลู่เจนึกว่าเราต้องจินเตะละฟงที่ฟ้าเป้าเต่าให้เตี้ยโยเซ่ยอดที่หนึ่งกว่าว่าเขาหลุดร่องมาฟงที่ฟ้าที่หายตรงเหนือให้เตี้ยกูมั่วหิฉีปวดใจอยากเขากูรู้เจตัวก็ใช้ก็การทันรู้สิจอดตัวมาตัวเขียวสิแต่สิมันก็จะชอบก่อกูปนเนี่ยซึนั่นโยเซ่ยอดอีตัวตัวหลัวร่องเจ้าเห็นนั่นยอดนี่แหละมุ่ยนู่ฟงที่ฟ้ายอตัวเท่าตัวจอหนูหนูก็มุ่งเข้าเลยละกันเราเต้ตัวจอยออยู่มุ่ยตัวสีมุ่ยตัวหนึ่งเขาอยู่เชื่อตัวจอใช่หนูก็จะจิตชัวต้องเราอยู่ย้อนเห็นมาฟงที่ฟ้ามุ่งเข้าเลยได้เลยจิตเราหล่อมันหนูป้อนเหนียกูจิตมุ่งแรงตื่นจอหนึ่งย้อนจอหนึ่งปืนหนูกูคอเสียมันหนูนี่หนูเสียหล่อเสียนะทำหนูเสียหล่อหนูป้อเดียวโอ้โยเซฟกูย้อยตัวที่หนึ่งรงเจ้าเห็นเถอะย้อยหัวเตาใช้กูย้อยรงเจ็ดถึงหนึ่งที่หายเราโยเซฟเจ้าโยเซฟก็จีเซ่าว่าเขาหลุดหน้าก็ลองเจ้ากูปื้อซึ่งโยเซฟเตะเจ้าฟงที่ฟ้าปนเนี่ยเถอะกูยันเจ้าก็ปื้อจีเต้าวิ่งเถอะก็ตัวสีจีปุ๊กูก่อก้อนอ่ะก่อเสาหนึ่งปุ๊กูเตะเขาหลุดน้อซึ่งเจ้ามัวอินโน่นะพอที่ฟ้าตูป้อเนี่ยจะรอตัวงกนึงนะฮะแต่การที่ลองถกกูปืนซึ่งมาก็จริงอยู่มึงโอเคคือได้จริงมั้ยอยู่เส้นชายเห็นอยู่เส้นกูเขียถ้าอยู่เส้นเขียนะฮะพอที่ฟ้าตูป้อเนี่ยกูจู้อยู่เส้นรู้ชอบป้องตรงมาพอที่ฟ้าตูป้อเนี่ยจะกึ่งร้อนร้อนเดียวเราป้าอยู่กูเที่ยวอยู่เส้นกูมองจอดตูมาตูเคยเขียจอดที่จะรอนะฮะเท่าไรเขียนรอที่จะรอนะยูฟอร์ติฟายทุกวันเนี่ยเดี๋ยวเนี่ยใช่ใช่ไหมกูเจ๊งต้องหนูลูกชอตเลยนอเลยแล้วที่มูไฮฟอร์ติฟายรอนะฮะมาเท่าฟอร์ติฟายรอจอเนี่ยฟอร์ติฟายกูเป้าให้เดี๋ยวเดี๋ยวแหละยูเซ่เนี่ยกูจิตเฉาได้จีเดี๋ยวชิมาหนูยูจูตัวหนูป้อนเนี่ยใจเจียเจมูยูเซ่จะมุกเกอร์นะฮะยูเซ่ย้ายตัวหนึ่งเชิงว่าจื้อนะฮะวันเต้นอนนะโยเซ่ตัวองค์บอกสวยเดียโยเซ่ตัวอยู่ตัววันล่องนะฮะจากที่อยู่ไปเหินนึงแต่ใช่ไหมชาวอุจานึงจากที่เราจีจ่อนึงกูจะบอกว่าจีป้านะฮะนึงตัวยอดได้ใช่ยี่นึงตัวโอเคนึงเราฟอร์ติฟายตัวป้อนเนี่ยอุจิจงตรงนึงฟอร์ติฟายกูมั่นนึงเก่งกว่าเถอะแต่ใช่นึงวิเศษดีชิมว่าเช่าอยู่มุมเขาตื่นแล้วหนึ่งกูมุมเขาหลุดย้อนห้องกูมันหนึ่งย้อนห้องกูต้องจินเตะเนี่ยจอตูเท่าจอที่หนึ่งเราสี่ย้อนห้องกูนะฮะบอกให้เจโยเซ่กูเห็นมาที่เรื่องว่าโยเซ่จ้าแล้วโอตูเท่าจอที่หนึ่งเราสี่ย้อนห้องกูว่าเขาหลุดนะฮะโยเซ่ว่าเขาหลุดเต้นเราเห็นนะฮะมามุ่ยนู่นน่ะวันสุดฟาโรออตูตุเคนเต้าอวดเฉานะฮะออตูตุเคนเดี๋ยวออตูว่ามัวจอดจีมาเทียจอนจัวจอดวันสุดฟาโรนอมาออตูเดี๋ยวกูมุดจอดจีจอดฮงกัวนะฮะมาโยเซ่กูจอดออตูเดี๋ยวอู้เขาหลุดย่อฮงกัวเขามามัวอินุออตูตุเคนเนาะอุ้มเบาสวนจีรงนะฮะมาเท่าตัวว่าอย่าตัววันบอกสูตัวเจ้มัวจะจีมานะฮะนึกจะเราหายตัวโยเซฟเดี๋ยวกูวันบอกสูจีจงก็สิพัดจุดใส่ใช่ย่าลิจานะฮะกูจะบอกสูไอเดียกูบอกจะจีมาตัวนะฮะมันจะจีตัวจีจะกูจะมัวจะจีเดี๋ยววันจีฟาโลเฮานะนะฮะโยเซฟใช้ตัวหนึ่งให้เตียนก็ร่างบอกสวนเอาใช้เต้าให้เตียน
ทาวันซื้อเสียสีนะฮะก็ยุดดีตอก้ามูอัวเขาหรือตอวันซื้อตรงนี้คู่นะฮะเจตัวมั่วจนจัวนะฮะนึกกูเราหายเตี่ยกูกูไอ้ทางพวกสวยอย่างเขาเที่ยหายเตี่ยกูกาจนจัวเจมุ่นมุ่นหงยาหล่อนนอเลยเจโยเซฟหายเตาตัวสีนั่งเดียวเตี่ยก็ร่างพวกสวยใส่เตาเตี่ยทาวันซื้อเสียสีนะฮะก็ยุดเฉานะฮะมาก็ยุดโตโตสีก็ยุดก็ยุดตัวนะฮะก็เต้นใกล้ยุดลื้อยุดมั่วมั่วมุดโตเตะเชี่ยนอตรงกุลีจอนนงหล่อนนอจอนจัวจะเฒ่าเสียสีรอกู้เต้าฉุยตัวลิ้นเดอนะฮะมาอ้วนเตะอุยยุดเสียสีเดอน่ะโยเซฟไฮโตตัวมั่วจอนสีมาตรวันซื้อพาโลไอเตียยก็ตรงก็มุดจัววันซื้อก็มุดไฮโตวันซื้อไอเตียกูจิตเอาว่าเก็บเฒ่าได้จริงกูอยากที่หนึ่งรองเดี๋ยวสิมาเลยว่าจิตรองตรงกูซื้อกูเที่ยวรอเราสิเราลุ้งกวนเนาะท้อก็วันซื้อป้าจุกูเจนท้อเสียสิตาตุตุเคนได้ตรงกามูนึกว่าจะต้องหายอยากได้จีป้าโยเซฟเกลี่ยนะเดี๋ยวสิมาท้อเกิดจอดใจว่าจุกูอยู่ว่าจุลุลหรือนะว่าจุกูอ้วนบ่าวสัวเราตัววันซื้อฟาโลได้นะมาวันซื้อฟาโลตัวอ้วนบ่าวสัวให้เดียนม่วนShare to new drawing, nah, long than today long. My talk on the more share to you, you are the car or my more to new to draw the north, taller. My to new you and you could you look. Ah, here's a bush, oh, I dear. More share dame day, nah, poopoli, one day, how more share day, new cheap boon, more jump rose, long more jaw or blay boon than no.นอตาเลยนึกกูขัวเลยกูชิมุนน้องเบลยังหอมมาฟันซื้อฟาโลจิงกาเชียเดี๋ยวร่างบอกสัวนอยอดใส่ลิจ่านะมาหนึ่งเทียที่หนึ่งก็หลอดใส่มาตุ๊ตุ๊ว่ามั่วตุ๊ตุ๊ใครอมั่วจะซีมาตัวตุ๊ฟันซื้อเฮานะฮะหนึ่งที่เลงจอดแห่งจอดเดี๋ยวโอ้เถาหนึ่งจองกัวมาไม่ตุ๊ที่หนึ่งยังหอมกัวตุ๊เต๋อหนึ่งยอดที่หนึ่งอิสราเอลหนึ่งยอดที่หนึ่งเชิงวัดจื้อนะมันนึกใช้จะรู้เต้าเจนึกที่หายจะวันซื้อเจวันซื้อที่เดียวมูจอตัวที่หนึ่งได้หรอใช่ไหมนะมาเลยที่เลยจอโยเซ่มูจัววันซื้อมาวันโยเซ่เนาะจอมบ่าวสัวแต่จะโยเซ่ที่ใช้จะวันซื้อให้เดียวจอมบ่าวสัวเนาะใช้เต้าให้เดียวชาชงจวนสีมูเนาะรู้ได้เฉยเนาะอยู่อุนเนาะอุหาวเต้ารงเกาหลีจอยู่จอเลยจอมเปลี่ยปู